좋다. 이쁘니? 응? 왜 불러? 엄청 이쁘네 너. 얜 여자야 남자야? 남자예요. 멋쟁이? 이쁘니가 아니었어. 그래, 나 멋쟁이라니까. 멋쟁이였어. 이렇게 보니까 꽤나 멋있는 고양이 같죠? 얘 앞머리 있다? 여기 이렇게 앞머리? 앞머리 같아. 멀리서 보면 앞머리. 귀여워. 저는 잘 모르겠는데요. 은영씨는 고양이의 장점을 보는 스킬이 있는 것 같아요. 제가 미친 게 아니라요. 고양이랑 놀아주는 소리입니다. 너무 귀여워서요. 제가 이상한 소리를 냈네요. 뭐지? 이 여자 이상해. 알았어. 고양이가 너무 귀여워서 놀리고 싶었어요. 추법추스로 발기질 팡팡하기도 하고 앙앙 물기도 하네요. 뭐지?